హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు మీరందరూ? నేనైతే చాలా బాగున్నాను. అండ్ ఇవాళ వీడియో వచ్చేసి నేను రెఫ్రిజిరేటర్ క్లీనింగ్ ఎలా చేస్తాను ఏంటి అన్నది చూపిస్తాను. దాని తర్వాత నేను ఇవాళ లంచ్కి ఏమేమి ప్రిపేర్ చేశాను ఏంటి అన్నది కూడా వ్లాగ్ పెడతాను. సో ఫస్ట్ రెఫ్రిజిరేటర్ క్లీనింగ్ నుంచి స్టార్ట్ చేద్దాము. టైం అరౌండ్ వచ్చేసి 9:30 అలా అవుతుందండి. సో మార్నింగ్ బ్రేక్ఫాస్ట్ అంతా అయిపోయింది, అయ్యాక స్టార్ట్ చేస్తున్నాను అనమాట. సో రెఫ్రిజిరేటర్ క్లీనింగ్ నుంచి స్టార్ట్ చేద్దాం ఫస్ట్. సో ఓకేనా? ఫస్ట్ థింగ్ ఏంటి అంటే నేను రెఫ్రిజిరేటర్లో ఉన్నవన్నీ ఫస్ట్ బయటికి తీసి ఒక్కొక్కటి క్లీన్ చేసి దాన్ని డ్రై చేసి దాని తర్వాత మళ్ళీ ఆర్గనైజ్ చేస్తాను అనమాట. సో స్టార్ట్ చేద్దాం. డోర్కున్నవన్నీ తీసేసాను. సో ఫస్ట్ ఇది క్లీన్ చేసుకుని దాని తర్వాత దీనికి పెట్టేసుకొని దాని తర్వాత వేరే దానికి వెళ్ళిపోదాము. సో నేను జస్ట్ ఒక ర్యాగ్, అంటే మొన్ననే కదా ఇల్లు మూవ్ అయ్యాం, సో పెద్ద అంత డర్టీగా ఏం లేదు, డీప్ క్లీనింగ్ కాదు, మామూలుగా క్లీన్ చేసుకుంటున్నాను అనమాట. అండ్ ఇది వచ్చేసి జస్ట్ కొంచెం డిష్ సోప్, వెనిగర్, వాటర్ మిక్స్చర్ అనమాట ఇది. సో ఇది స్ప్రే చేసేసి నేను మామూలుగా క్లీన్ చేసేస్తాను. చేసేటప్పుడు ఏంటి అంటే ఈ మధ్యలో ఈ రబ్బర్స్ ఉంటాయి కదా స్టాపర్ లాగా, దీనికి ఆ మధ్యలో కూడా క్లీన్ చేసుకోవాలి. నేను మీకు చూపిస్తాను, ఎందుకంటే దాంట్లో కూడా బాగా మట్టి అదంతా చేరుకుపోయే ఛాన్సెస్ ఉంటాయన్నమాట. సో ఆ మధ్యలో కూడా క్లీన్ చేసుకోవాలి. చూసారు కదా కిందంతా ఎలా పట్టేసిందో. సో ఈ సైడ్స్ అన్నీ తీయకపోతే ఏంటంటే మనకి అవి కనపడవు కదా, సో అవి అలానే ఉండిపోతాయి. నేను యాక్చువల్లీ మూవ్ అయినప్పుడు ఏంటి అంటే అన్నీ పెట్టే ముందరే ఒకసారి మొత్తము వచ్చే రోజు, అంటే మూవ్ అవ్వక ముందే రోజే వచ్చి ఇల్లు అండ్ రెఫ్రిజిరేటర్ మొత్తం డీప్ క్లీన్ చేసుకుని పెట్టాను అనమాట. సో అందుకే డీప్ క్లీన్ ఏం చేయట్లేదు ఇప్పుడు, జస్ట్ ఊరికే పైన వాటర్ వేసేసి క్లీన్ చేస్తున్నాను. డోర్ సైడ్ అంతా అయిపోయింది. నేను ఇప్పుడు ఫస్ట్ దీనికి లేబుల్ చేసేస్తాను అనమాట. అండ్ అందరూ నా లేబుల్ మేకర్ గురించి అడుగుతున్నారు కదా. సో ఇది వచ్చేసి బ్రదర్దండి, పీటచ్ అని. ఇది ఆల్మోస్ట్ నేను 6-7 ఇయర్స్ అవుతుంది తీసుకొని. సో అప్పటి నుంచి ఇదే వాడుతున్నాను నేను. సో బ్యాక్ స్పేస్ అంటే మామూలుగా ఇది వచ్చేసి
క్యాపిటల్స్ అలా అన్నమాట. ఇలా మ్యాచ్ చేసుకోవడం వల్ల ఏంటి అంటే మనం ఊరికే తీసి ట్రేస్ అవి ఇవి క్లీన్ చేసుకోక్కర్లేదు, చాలా ఈజీగా ఉంటుంది. నేనేమనుకున్నా అంటే షెల్ఫ్స్ కొంచెం రీఅరేంజ్ చేద్దాము అనుకుంటున్నాను, సో దట్ స్పేస్ ఎక్కువగా ఉంటుంది అని చెప్పి. అలా తీసేయచ్చు అనమాట, తీసి రీఅరేంజ్ చేసుకోవచ్చు. సిన్స్ తీసాను కాబట్టి ఆల్రెడీ, సో ఇది కూడా ఒక్కసారి క్లీన్ చేసేసి పెడతాను. వచ్చేసి మా సిస్టర్ వాళ్ళ మదర్ ఇన్ లా ఫాదర్ ఇన్ లా ఇండియా నుంచి వచ్చారనమాట. సో వాళ్ళు వస్తూ నేను ప్రెగ్నెంట్ అని చెప్పి నా కోసం స్వీట్స్ తీసుకొచ్చారు. సో అవి అన్నమాట ఇవి. అండ్ నేను కింద వెజ్జీ బాస్కెట్స్ అవి క్లీన్ చేయడము తీసాను అనుకున్నాను, కానీ యాక్చువల్లీ ఛార్జింగ్ అయిపోయి స్విచ్ ఆఫ్ అయిపోయిందండి ఫోన్. సారీ దాని గురించి. అండ్ ఇది వచ్చేసి నేను కొంచెంసేపు అయ్యాక ఒక 10-15 మినిట్స్ అలా రెస్ట్ తీసుకొని దాని తర్వాత ఫ్రీజర్ క్లీన్ చేయడం స్టార్ట్ చేశాను అనమాట. ఎందుకంటే ఈ మధ్య తొందరగా టైర్డ్ అయిపోతున్నాను. సో మళ్ళీ లంచ్ కూడా ఆల్మోస్ట్ టైం అప్పటికి 10:30 అలా అయిపోయిందనమాట. 1 అవర్ పట్టింది నాకు అది కిందంతా క్లీన్ చేసుకుని రీఅరేంజ్ చేసుకోవడానికి. సో ఇక్కడ ఏంటంటే ఫ్రీజర్ అన్ని సెక్షన్స్గా, అంటే స్నాక్స్ ఒక దాంట్లో, పన్నీర్ వాటికి సంబంధించినవన్నీ ఒక దాంట్లో, రోటీస్ అన్నీ ఒక దాంట్లో అలా ఆర్గనైజ్ చేసుకున్నాను అనమాట. సో ఇవన్నీ ఏంటంటే పెద్ద పెద్ద బాక్సెస్ కదా, చాలా కష్టం అవన్నీ పెట్టుకోవడము. సో అందుకని ఏంటంటే అవి తీసేసి దాని బాక్సెస్లోంచి అలా బాక్స్ తీసేసిన తర్వాత దానిపైన నేను మార్కర్ తోటి ఎక్స్పైరీ డేట్ అవన్నీ రాసుకుంటాను అనమాట, ఒకవేళ బాక్సెస్లోంచి తీసేస్తే. అండ్ అలానే యాజ్ యూజువల్గా కొంచెం నీట్గా ఉంటుంది అని చెప్పి లేబుల్ చేస్తున్నాను అనమాట అన్నీ. సో నెక్స్ట్ అంతా అదే అండి. అండ్ నేను ఎలా ఆర్గనైజ్ చేసుకున్నాను ఏంటి అన్నది ఒకసారి చూసేసేయండి, ఓకేనా క్లిప్.
ఫ్రిడ్జ్ క్లీనింగ్ ఆర్గనైజేషన్ అంతా అయిపోయాక లంచ్ స్టార్ట్ చేశాను అనమాట. యాక్చువల్లీ లెఫ్ట్ ఓవర్స్ కొన్ని ఉన్నాయి, పులుసు చేశానమాట ముందర రోజు, సో అది ఉండింది. సో అందుకని జస్ట్ సింపుల్గా, పైగా టైం కూడా లేదు, ఆల్రెడీ చూసారు కదా 11:50 అయిపోయింది అనమాట. మా బాబు 1 కల్లా వచ్చేస్తాడు. సో నాకు కొంచెం హడావుడి అయిపోయింది. సో జస్ట్ ఒక దోసకాయ పచ్చడి ఒక్కటే చేస్తున్నాను అనమాట. సో దోసకాయ పచ్చడికి ఒక ప్యాన్లో ఆయిల్ తీసుకున్నాను. అండ్ అరౌండ్ కొంచెం దీనికి రెడ్ చిల్లీస్ బాగా ఎక్కువ పడతాయి. సో నేను అరౌండ్ ఒక 11 తీసుకున్నాను, ఆల్మోస్ట్ 11 to 12 తీసుకున్నాను. అండ్ కొంచెం నేను గ్రీన్ చిల్లీస్ కూడా వేస్తాను. ఒకవేళ మీరు గ్రీన్ చిల్లీస్ వద్దు అనుకున్న వాళ్ళు ఒక 15 తీసుకోండి రెడ్ చిల్లీస్. దాంట్లో మామూలుగా చెన్నా దాల్, ఉరద్ దాల్, మస్టర్డ్ సీడ్స్, ఎసఫెటీడా మటుకు కంపల్సరీ వేసుకోండి, దాని స్మెల్ వల్ల బాగుంటుంది. అండ్ రెండే మెంతులు వేసుకోవచ్చు. అండ్ కొంచెం పసుపు వేసుకొని అవి బాగా ఫ్రై అయ్యేదాకా ఫ్రై చేసుకోవాలి. నేను చెప్పాను కదా గ్రీన్ చిల్లీస్ కూడా యాడ్ చేశాను అని. దాని తర్వాత గ్రీన్ చిల్లీస్ చిన్నగా కట్ చేసుకొని అవి కూడా యాడ్ చేసుకున్నాను అనమాట. అవి కూడా ఒక 2 నిమిషాలు ఫ్రై చేస్తే చాలు, ఎక్కువ ఫ్రై చేయక్కర్లేదు. అవి వేసుకున్న తర్వాత ఒక 1 మినిట్లో స్టవ్ ఆఫ్ చేసేసుకోవచ్చు చాలు, ఎందుకంటే ఆ వేడికి కుక్ అయిపోతాయి అన్నమాట గ్రీన్ చిల్లీస్ కూడా. సో అంతే, ఇవి వేసుకొని బాగా ఫ్రై అయిపోయాక ఒక మిక్సీ జార్లోకి తీసేసుకున్నాను అనమాట నేను. కాకపోతే కొంచెం చల్లారనివ్వాలి, చల్లారకపోతే ఏంటంటే పచ్చడి కొంచెం బయటికి ఇట్లా మనం జార్లో చేసేటప్పుడు బయటకు పడిపోతుంది అనమాట వేడిగా ఉంటే ఆ హీట్ వల్ల. సో కొంచెం చల్లార్చుకుని ఈ లోపల దీంట్లోనే నేను కొంచెం టామరిన్ పల్ప్ కూడా వేసుకుంటాను, పుల్లగా బాగుంటుంది అనమాట. మీరు ఎలా చేస్తారు అనేది నాకు కామెంట్స్లో చెప్పండి. కొంతమంది వేసుకోరని అనుకుంటున్నాను నేను టామరిన్ దోసకాయ పచ్చడిలో. మీరు ఎలా చేసుకుంటారు ఏంటి అనేది మర్చిపోద్దు కామెంట్స్లో పెట్టడం మటుకు. అండ్ అలానే సాల్ట్ కూడా యాడ్ చేసేసాను నేను ఇక్కడ. అండ్ అలాగే సైమల్టేనియస్గా నేను ఇన్స్టెంట్ పాట్లో ఎగ్స్ కుక్ చేస్తున్నాను అనమాట. చాలా 10 మినిట్స్లో అయిపోతాయండి ఎగ్స్ మటుకు, చాలా పర్ఫెక్ట్గా కుక్ అవుతాయి. పైగా నేను ఏంటంటే ఒకటేసారి ఒక 10 to 12 అలా ఎగ్స్ కుక్ చేసి పెట్టేసుకుంటాను, ఎందుకంటే మా బాబు స్నాక్స్కి లంచ్లో బాగా కూడా తింటాడు. అండ్ మా హస్బెండ్ కూడా బాగానే తింటారు, డైలీ ఒక 2 ఎగ్స్ అన్న తింటారనమాట. సో నాకు వితిన్ 2-3 డేస్లో అయిపోతాయి. సో ఇక్కడ వచ్చేసి నేను ఇన్స్టెంట్ పాట్లో ఎగ్స్ కూడా సైమల్టేనియస్గా కుక్ చేసేస్తున్నాను. అండ్ దీనికి వచ్చేసి దోసకాయ ముక్కలు బాగా చిన్నగా కట్ చేసుకోవాలన్నమాట. దోసకాయ ముక్కలు పప్పులో కాకుండా పచ్చళ్ళలో కాబట్టి చిన్నగా చేసుకోవాలి. నేనేంటి అంటే ఫస్ట్ ఆ తిరగమోతుందంతా ఒక్కసారి గ్రైండ్ చేస్తాను, సో దట్ కొంచెం గ్రైండ్ అవుతాయి, లేదంటే పప్పులుగానే ఉంటాయి. జనరల్లీ కొంతమందికి అలా ఇష్టం ఉంటుంది, అలాంటి వాళ్ళు ఏంటంటే డైరెక్ట్గా మొత్తం కలిపి ఒకటేసారి మిక్సీ వేసేస్తే సరిపోతుంది. కాకపోతే మా బాబు అలా తినడం అనమాట. సో నేను ఎందుకని ఫస్ట్ ఒకసారి అది చేసి దాని తర్వాత మళ్ళీ దోసకాయని ఒకసారి మిక్సీ చేస్తాను. సో ఇక్కడ ఏంటంటే చిన్న జార్ కదా, సో అంత దోసకాయ పట్టలేదనమాట, నేను ఒక ఫుల్ దోసకాయ తీసుకున్నాను. సో ఇక్కడ అందుకని హాఫ్ ఆఫ్ చేస్తున్నాను అనమాట. సో ఇది ఒక్కసారి గ్రైండ్ చేసి దాని తర్వాత మళ్ళీ ఆ మిగతా ముక్కలన్నీ దీంట్లో వేసేసి గ్రైండ్ చేశాను. అండ్ చాలా బాగా వచ్చింది పచ్చడి కూడా ఆ రోజు. సో అది నేను ఆ రోజు చేసింది ఇది ఒక్కటే అండి. అండ్ ఆల్రెడీ నా దగ్గర ఆ రోజు ముందు రోజు చేసిన పులుసు అది కూడా ఉంది కొంచెము. సో అదే 2 తినేసాము, ఇక్కడ రైస్ కూడా పెట్టేశాను అనమాట. సో అదే అండి నా వీడియో. ఐ హోప్ మీకు నచ్చుంటుంది అని అనుకుంటున్నాను. నచ్చితే మటుకు లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ అవ్వడం మటుకు మర్చిపోద్దు. థ్యాంక్ యూ ఆల్ ఫర్ వాచింగ్. బాయ్.